ތިޔަހެނެއް ނުކިޔޭނެ މި ނަމުގަ އެމްޑީޕީން ކުރިއަށްގެންދާ ސިލްސިލާ ޖަލްސާތަކުގެ ތެރެއިން އަންގާރަ ދުވަހުގެ ރޭ ބޭއްވި ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން އެމްޑީޕީގެ ނާއިބް ރައީސް އަލްހާން ފަހުމީ ވިދާޅުވީ، ދީނޭ ކިޔާގެން އަދާލަތު ޕާޓީގެ އިލްމުވެރިން މަސައްކަތް ކުރައްވަނީ ގައުމުގަ ފިތުނަ އުފެއްދުމަށްކަމަށް. އެގޮތަށް މަސައްކަތް ކުރާނަމަ އިލްމުވެރިންނަށް ފަތުވާ ނުދެވޭނެ ގޮތަށް މަޖިލީހުން ގާނޫނެއް ވެސް ފާސްކުރަން ޖެހިދާނެ ކަމުގެ އިންޒާރު އަލްހާން ވަނީ އިލްމުވެރިންނަށް ދެއްވާފަ. އެހެންވީމަ، ޝޭޚު ޝަހީމަށާ އަދި ޝޭޚު އިމްރާނަށް ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން ތިގޮތަށް އަމަލު ކުރައްވާ ކަމަށް ވާނަމަ، ތީގެ ނަތީޖާ އަދި މިހާރަށްވުރެވެސް ނުބައިވެގެން ހިނގާދާނެ. އަޅުގަނޑުމެން ޖެހިދާނެ ތިބާވަތުގެ އިލްމުވެރިންނަށް މިރާއްޖޭގެ ދީނޭ ކިޔާގެން ވާހަކަ ނުދެއްކޭ ގޮތަށް މިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނު ހަދާ ފާސްކުރަން. އެހެންވެ ދީން ރައްކާތެރިކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ މިބާވަތުގެ ފިތުނަވެރި އިލްމުވެރިންނަކީ މީ މިއަދު އަޅުގަނޑުމެން އެމީހުންގެ ދުލުގަ ތަޅުއަޅުވަން ޖެހިފަވާ ބައެއްކަމަށް. މި ޖަލްސާގަ އަދާލަތު ޕާޓީއަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުން އަލްހާން ވިދާޅުވީ، އަދާލަތު ޕާޓީއަކީ ޑިމޮކްރަސީ ގަބޫލު ނުކުރާ ޕާޓީއެއްކަމަށާ، އަދާލަތު ޕާޓީ ނޫން ދަންނަ ބޭކަލުންގެ ސިޔާސީ ޕާޓީއެއް މިހާތަނަށް ދުނިޔޭގަ އުފެދިފާނެ ކަމަށް. އަދި މިގޮތަށް ސިޔާސީ ޕާޓީއެއް ހަދާގެން ފަތުވާ ދޭ ޕާޓީއެއް އަދާލަތު ޕާޓީ ނޫނީ ނޯންނާނެ ކަމަށާ، އަދާލަތު ޕާޓީއަކީ ބިދުޢަ ޕާޓީއެއްކަމަށް އަލްހާން ވިދާޅުވި. ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިންނަށް ޢިލްމީ ހަމަތަކުގެ މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގެ ޢިލްމު ފެތުރުމަށް އެމީހުން ވާހަކަ ދެއްކުމަށް ފުރުޞަތު ހޯދާ ދިނީކީ އަލްހާން ފަހުމީއެއް ނޫނޭ، އަދި އެމްޑީޕީއެއް ވެސް ނޫނޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ހުޅުއްވާދެއްވި ފަސޭހަ ތަނަވަސް މަގެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިފާވާ އެއްޗެކޭ، އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތުން ހޯދާފާވާ އެއްޗެކޭ. އަލްހާން ފަހުމީއަކަށް އެކަންތަކެއް ބަންދެއް ނުކުރެވޭނެ. އަޅެ ކިތަންމެ ވަރަކަށް ތިކަމާ މަސައްކަތް ކުރައްވާށޭ. ﷲ އިރާދަކުރެއްވިއްޔާ އެކަމަކަށް އަލްހާން ފަހުމީއަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރުޞަތެއް ނުދެއްވާނެ. އަލްހާންގެ މި ވާހަކަތަކަށް ރައްދު ދެއްވަމުން އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ ވިދާޅުވީ، އަލްހާނަށް ޝަރުޢީ ޢިލްމު އެނގިވަޑައި ނުގަންނަވާއިރު، ސިޔާސީ ކަންތައްތައް އެނގިވަޑައި ނުގަތުމަކީ ސިޔާސީ ޕާޓީއެއްގެ ނާއިބް ރައީސް ކަމުގެ މަގާމުގަ ހުންނަވަން ލަދުގަންނަން ޖެހޭނެ ކަމެއް ކަމަށް. ޝަރުޢީ ޢިލްމު ނޭނގުނު ތާގަ ދުނިޔެވީ ގޮތުން، ސިޔާސީ ގޮތުން މީހުން ކުރާ ކަމެއް ވެސް ނޭނގެނީތާއޭ. ބައްލަވާށޭ ނިކުމެވަޑައިގެން ދުނިޔޭގަ މި ފަހަކަށް އައިސް އިސްލާމީ ގައުމުތަކުގެ ތެރޭގަ މި ހިނގަމުންދާ، އަންނަމުންދާ ބޮޑެތި ބަދަލުތަކުގެ ތެރޭގަ ކިތަން އިސްލާމީ ޕާޓީ ތޯ މިއަދު ކާމިޔާބުކޮށް، އެ ޤައުމުތަކުގެ ރައްޔިތުންނަށް ހިތްހަމަޖެހޭ ފަދަ އަދުލުވެރި ވެރިކަމެއް ގެނެސްދެމުން ދަނީ. އެހެން އަލްހާން ފަހުމީއަށް މިހާވަރު ނޭނގުނީމާ ސިޔާސީ ޕާޓީއެއްގެ ނާއިބު ލީޑަރަކަށް ހުންނަވަން ލަދުފުޅު ގަންނަވަން ޖެހޭނެ އިނގޭތޯ. އެމްޑީޕީގެ ހަރުގޭގަ ބޭއްވި މި ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން އަލްހާން ވިދާޅުވީ، މިހާރު ރާއްޖޭގަ ވެރިކަން ކުރަމުން މިދާ ސަރުކާރަކީ ދަންނަ ބޭކަލުން އިޖްމާޢު ވެފާވާ ސަރުކާރެއް ކަމަށާ، މިއީ އިސްލާމީ ސަރުކާރެއް ކަމަށް. ރައްޔިތުން ގާއިމްކޮށްފަ މިއޮތީ މުސްލިމް ސަރުކާރެއް، މުސްލިމް ވެރިއެއް ހުރީ. މިއަދު މި ރާއްޖޭގެ މިހިރަ ވެރިޔަކީ މުޅި ރާއްޖޭގެ ތާރީޚުގަ ވެސް އެންމެ ގިނަ ދަންނަ ބޭކަލުން އެއްފަހަރާ ބައިއަތު ހިފައިގެން އިންތިޚާބު ކުރެވުނު ވެރިޔާ. އެހެންވީމަ ދަންނަވަން ބޭނުންވަނީ ދަންނަ ބޭކަލުންގެ، މި ރާއްޖޭގެ ދަންނަ ބޭކަލުންގެ އިޖުމާޢުން އޮތީ ރައީސް ނަޝީދަށް ބައިއަތު ހިފާ އެކަން ބަލައިގެންފައޭ. އަލްހާންގެ މި ވާހަކަތަކަށް ރައްދު ދެއްވަމުން އަދާލަތު ޕާޓީގެ ރައީސް ވަނީ ދަންނަ ބޭކަލުންގެ އިޖުމާޢަކީ ކޯއްޗެއްކަން ދަސްކުރުމަށް އަލްހާން ފަހުމީއަށް ގޮވާލައްވާފަ. އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތް އޮތީ އަލްހާން ފަހުމީއޭ ވަޑައިގަންނަވާށޭ ކޮންމެސް ޔުނިވަރސިޓީއަކަށް ކިޔަވަން. ދަންނަ ބޭކަލުންގެ އިޖުމާޢުގެ މާނަޔަކީ ކޮބައިތޯ ދަސްކޮށްލަން އިހަށް ވަޑައިގަންނަވާށޭ ޔުނިވަރސިޓީއަކަށް. އޭރުންނޭ ދަންނަ ބޭކަލުންގެ އިޖުމާޢުން ފާސްވި ކަމެކޭ ބުނަން އެނގޭނީ. އިޖުމާޢުގެ މާނަ އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވެއްޖިއްޔާ، ދެން އަލްހާން ފަހުމީ ތިކަހަލަ ޕޯޑިއަމްތަކުގަ ވާހަކަ ދައްކަން ލަދުފުޅު ގަންނަވަން ޖެހޭނެ. އިސްލާމީ ސަރުކާރުގެ ކޮން ސިފައެއްތޯ މި ސަރުކާރުގަ ހުރީ؟ މި ސަރުކާރުން އިސްވެ އޮވެގެން ނޫންތޯ އިސްލާމް ދީނާ ދެކޮޅަށް މީހުން ލައްވާ މުޒާހަރާ ކުރަނީ؟ މި ސަރުކާރުން ނޫންތޯ އިސްލާމީ ތަޢުލީމު ނެތިކޮށްލާ ނައްތާލަން އުޅެނީ؟ މި ސަރުކާރުން ނޫންތޯ އިސްލާމީ ވެއްޓެއްގަ، އިސްލާމީ ޤައުމެއްގަ ހިނގާގެން ނުވާނެ އެތައް ކަންތައްތަކެއް ކުރުމަށް މަގުފަހިކޮށްދީ އެކަމަށް ހިތްވަރު ދެނީ؟ އެހެން ވެއްޖެ ކަމަށް ވާނަމަ މި ސަރުކާރަކީ އިސްލާމީ ސަރުކާރެކޭ ބުނެވޭނެ އެއްވެސް ސިފައެއް ނެތް. އެހެންވެގެން އަޅުގަނޑު މި ބުނަނީ މި ސަރުކާރަކީ ސީދާ ލާދީނީ ސަރުކާރެކޭ. ހަމަ ލާދީނީ ސަރުކާރެއް މީ އިނގޭތޯ. ރޭގެ ޖަލްސާގަ އަލްހާން ވަނީ އިދިކޮޅު ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ލީޑަރު އުމަރު ނަސީރު ދަނޑިބުރިއެއް ހިފައިގެން މަގުމައްޗަށް ނުކުމެއްޖެނަމަ، އޭނާއާމެދު ކަންތައް ކުރާނެ ގޮތް އާއްމުކޮށް، އުމަރަށްވެސް އިންޒާރު ދެއްވާފަ. މަގުމައްޗަށް އުމަރު ނަސީރު ދަނޑިބުރިއެއް ހިފައިގެން ނިކުތިއްޔާ އަޅުގަނޑު ނުކުންނާނަން އުމަރާ. ހަމަ ނިކުންނާނަން މި ދަންނަވަނީ. އުމަރު ނަސީރަށް މި ދަންނަވަނީ ދެވަނަ ރެޔަކު މާލޭ މަގުމަތީގެ ސައިކަލްތަކަށް މީހުން އަރުވައިގެން ދަނޑިބުރި ހިފައިގެން ނުނިކުންނައްޗޭ، ނިކުމެއްޖެއްޔާ ތަޅާ ތިރިގަންނަވާލާނަން. އަލްހާންގެ މި އިންޒާރާ ގުޅިގެން އުމަރު ނަސީރު ވަރަށް ފިނި ރައްދެއް ދެއްވަމުން ވިދާޅުވީ، ޚުދްމުހުތާރު ސަރުކާރެއް ވެއްޓެމުންދާ ދަނޑިވަޅެއްގަ އިދިކޮޅު ލީޑަރުންނަށް އެފަދަ އިންޒާރުތައް ދޭނެ ކަމަށް.